ดีค่ะ มื้อนี้มาพ้อกับยายแอ๋วก่อนนอนนะคะ ก่อนนอนยายแอ๋วมีอะไรจะดีๆ จะมาบอก มื้อนี้ไปช้อปปิ้งมานะคะ เพราะว่าครีมหมด ปกติยายแอ๋วใส่ไอ้ครีมนัมเบอร์ 7 เนาะ นัมเบอร์ 7 แบบนี้ค่ะ นัมเบอร์ 7 เอา เฮ็ดจั่งใดมันค่อยสิบ่กลับหลังวะ เดี๋ยวนะ ก็กลับหลังเหมือนเดิมเนาะ มันอยู่ในกล่องมันกลับหลังค่ะ นัมเบอร์ 7 นั่นนะคะ นัมเบอร์ 7 โน 7 นั่นนะคะ อันนี้เซรั่มนะคะ เซรั่ม สังเกตเบิ่งหน้ายายแอ๋วนะคะ ตะกี้มันเป็นสิว ตอนเป็นสาวนี้มันเป็นสิว แล้วก็สิวหัวช้าง แล้วก็เวลาแต่งงานมีสามีก็แพ้เครื่องสำอางต่อ หน้าพัง หน้าพังเป็นหลุมเป็นบ่อ สุดยอด เต็มเลยค่ะ บัดทีนี้ ตอนนั้นมาอยู่อังกฤษใหม่ๆ ได้ปีหนึ่งหั้นล่ะ ก็เลยเห็นในหนังสือพิมพ์ พ่อใหญ่นี่ก็เลยบอกให้ไปซื้อมาใส่ พ่อใหญ่ฝรั่งนี่ ก็เลยซื้อมาให้ใส่ ยายแอ๋วก็เลยใส่เรื่อยมา ใส่มาจนว่าเฒ่าซุมื้อนี้นะคะ เพราะว่ามันทำให้หน้าดีขึ้น แต่กี้หน้ายายแอ๋วเป็นไห้อีหลีเด้ ตอนมาอยู่ใหม่ๆ แฮ่งคัก จนว่าหมู่ซุมื้อนี่ เวลาเขาเห็นหน้านะ เขาจะบอกว่า ตอนเธอมาอยู่ใหม่ๆ เธอแก่กว่านี้ อันนี้มันก็อาจสิบ่แม่น เพราะว่าแต่กี้ยายแอ๋วบ่ได้แต่งหน้าเนาะ ซุมื้อนี้ยายแอ๋วก็โอบ เขาก็เห็นบ่เห็นคัก แต่กี้ก็ปล่อยให้มันเห็นคักเนาะ ริ้วรอยนี่ แต่มันก็ดีขึ้นอีหลี ถ้าบ่ใส่นี่ประมาณ 2 เดือนจะรู้สึกได้นะ ค่ะ ก็ใส่มาโดน แต่ว่าครีมแบบนี้ตลับหนึ่งมันตลับใหญ่เนาะค่ะเนาะ มันกระปุกใหญ่ เดี๋ยวยายแอ๋วสิเปิดให้เบิ่ง อันนี้เป็นไนท์ครีมนะคะ นัมเบอร์ 7 กลับหลังอีกแล้ว เฮ็ดจั่งใดมันสิบ่กลับหลังติ ยายแอ๋วกำลังคิดหาทาง มันก็กลับหลังคือเก่า คันเบิ่งในกล่องเนาะค่ะเนาะ นัมเบอร์ 7 นัมเบอร์ 7 นี่แหละค่ะ มันเป็นกล่องแบบนี้ เป็นของบูทค่ะ อยู่ประเทศไทยก็มีนะคะ ร้านบูทเนาะ ในกล่องแบบนี้ อันนี้สิเป็นครีม ไนท์ครีมนี่ค่ะ สีฟ้า สำหรับอายุ 50 อัพ อันนี้เนาะ สำหรับคนเฒ่าค่ะ อันนี้สิเป็นไนท์ครีม หอมๆ ยายแอ๋วสิมารีวิวให้เบิ่งมื้อนี้เด้อ เพราะว่าเจ้าของใส่มามันดี ดีนี่ไม่ได้พูดเอาคนเดียวนะคะ มีแต่คนว่าดีเนาะ กลับบ้านนี่น้อง ญาติพี่น้องก็สิว่าหน้าดีขึ้นเบิดซุคนค่ะ เพื่อนร่วมงานหมู่นี้ก็สิว่าหน้าดีขึ้น ยายแอ๋วก็เลยว่าดี เดี๋ยวยายแอ๋วสิทาให้เบิ่ง แต่ยายแอ๋วใส่คู่กับเซรั่มนะคะ เซรั่มของนัมเบอร์ 7 มันเฮ็ดให้ริ้วรอยหายไปนำนะคะ แล้วก็หลุมๆ ที่มันเยอะๆ มันก็ตื้นขึ้น นี่ค่ะ เซรั่มนัมเบอร์ 7 เขาสิเอามือเฮ็ดแบบนี้ ยายแอ๋วก็เฮ็ดบ่เป็นดอก แต่ว่าก็พยายามเฮ็ดให้เห็นว่ามันเป็นเซรั่มเนาะค่ะเนาะ มันเป็นเซรั่มแบบนี้ค่ะ ยายแอ๋วไปซื้อมาเมื่อวานนี้ 3 for 2 หมายความว่าได้มาสามอย่าง จ่ายไปสองอย่าง แถมได้คูปองลดอีก 10 ปอนด์ เพิ่นน่ะ ก็เลยไปซื้อมานะคะ อันนี้ก็สิเป็นเดย์ครีมค่ะ เดย์ครีมอยู่ในกล่องแบบนี้ล่ะ คือกันล่ะค่ะ นัมเบอร์ 7 ค่ะ ของบูท เนี่ยค่ะ อันนี้เป็นเดย์ครีม เฮากะทายามมื้อเช้า หลังจากล้างหน้า แล้วก็ทาโทนเนอร์ เช็ดหน้าเนาะ กะเซารูขุมขน แล้วก็ทาอันนี้ ทาอันนี้แล้วก็ถึงลงรองพื้นเนาะค่ะเนาะ ครีมกลางเว็นนี่ค่ะ หอมๆ นี่ก็ได้ หอมนะคะ กระปุกนี่ ยายแอลใส่เกือบ 3 เดือนค่ะ จั่งเบิด แล้วยายแอลก็ได้อีหยังมาอีกติ อันนี้นะ คอลลาเจนค่ะ คอลลาเจน คอลลาเจน อันนี้ซื้อมาจากร้านฮอลแลนด์บาเลตค่ะ มันเป็นคอลลาเจน เป็นอาหารเสริม เฮลทีสกิน ว่าซั่น คอลลาเจน 1,000 มิลลิกรัม แล้วก็วิตามินซี 20 มิลลิกรัมนะคะ นี่ ทำให้ผิวก็อาจสิดีขึ้น แต่ยายแอลบ่โฟกัสผิวปานใด โฟกัสที่บำรุงกระดูกค่ะ บำรุงกระดูก บำรุงผมจั่งซี้ บำรุงเล็บ ผิวก็นำนะคะ นี่ ผิวก็นำ เพราะฉะนั้นยายแอลก็ไปซื้อมา เมื่อวานนี้มันลดราคานะคะ ปกติมันเต็มราคา มันสิ 20 ปอนด์ กระปุกหนึ่งจะมี 60 แคปซูลนะคะ แอลก็กินเช้ากับแลง นี่ เดือนหนึ่งก็เบิดค่ะ แต่ว่านี่ ซื้ออันหนึ่งแถมอันหนึ่ง ซื้อหนึ่งอัน กระปุกนี้เนี่ยเขาแถม ไม่ได้แถมนะ แต่ว่าเขาเรียกว่าวันเพนนี วันเพนนีเซล เพราะฉะนั้นได้มาสองอันนี่แค่ 20 ปอนด์นะคะ ปกติต้อง 40 ค่ะ เพราะฉะนั้นปลื้ม ซื้อมาสองอย่าง เพราะว่ายังไงมันก็ได้ใช้ เพราะว่ายายแอลเฒ่าเนาะ เฒ่ามาก็ต้องบำรุงกระดูกกระเดี้ยวเจ้าของ บ่ได้ว่ากินประจำดอก เฮากิน 2 เดือน เฮาก็หยุดจักประมาณเดือนหนึ่งละ เฮาก็กินอีกได้จั่งซี้นะ แล้วแต่กรณี แต่ว่าก็กินดูอยู่ค่ะ แล้วก็หยุดดูคือกัน นี่ มื้อนี้สิมาเฮ็ดหยังให้เบิ่งติ ยายแอลว่าสิทาเซรั่มให้เบิ่ง ล้างหน้าเรียบร้อยแล้วเด้อค่ะเด้อ นี่ เห็นบ่นี่ ยายแอลหน้าซีดหน้าเซียว นี่ พอเฮาล้างหน้ามาแล้ว เฮาเช็ดหน้าแล้วแล้ว เราก็จะทา นี่ บริเวณใบหน้าจั่งซี้ค่ะ ก่อนนอนนะคะ อันนี้มันเป็นเซรั่ม อัน ยายแอลใส่มื้อละสองเทื่อยามมื้อเช้านำ เวลาอันเช็ดหน้าโดยโทนเนอร์แล้วก็สิทาเซรั่มนี่ล่ะค่ะ เซรั่ม แล้วก็สิทาครีมกันแดด บ่แม่นครีมกันแดด เดย์ครีมหั้นนะ นี่ ก็สิเป็นประมาณนี้ แล้วก็ลำคอเด้ค่ะ แบบซี้พะนะ ทีนี้พอครีมมันซึม ซึม 5 นาทีแหละเนาะ มันซึม 5 นาทีแล้วก็ สมมุติว่า 5 นาทีแล้วเนาะค่ะเนาะ เฮาก็สิใส่ไนท์ครีมเนาะ ตัวนี้ ไนท์ครีม เนี่ยค่ะ เป็นผู้หญิงต้องดูแลตัวเองนะคะ มันก็บ่แพงปานใดดอก มันใช้ได้โดน นัมเบอร์เซเว่นอยู่ประเทศไทยก็มีเด้อค่ะเด้อ ไปซื้อหามาใช้ ยายแอลเว้าดูเขาสิว่าโฆษณาให้ เพราะฉะนั้นผู้ใดอยากฮู้ อัน ไปคอมเมนต์ใต้คลิป ถามยายแอล ยายแอลสิบอก มันดีจริงๆ ค่ะ ใช้มาเป็น 10 ปีแล้วล่ะ หน้าก็ดี แต่ว่ายายแอลบ่ได้ใช้ 2 เดือนแล้ว เพราะว่าไปหาลูก คราวที่แล้วลูกเอาครีมให้หลายหลาย มีแต่ครีมดีๆ ก็เอามาใช้ แต่ว่าใช้อันใดก็บ่คือใช้นัมเบอร์เซเว่นเนาะค่ะเนาะ นี่ อย่าลืมทาคอด้วยนะคะ คอจะได้ไม่เหี่ยว โอเคค่ะ อย่าไปแฮงผู้ฮ้าย ยามบ่ได้แต่งหน้า เดี๋ยวก็สิจบคลิปไว้เท่านี้เนาะค่ะเนาะ มีสิ่งดีๆ มาฝากเท่านี้แหละ คืนนี้ก่อนนอนเด้อค่ะเด้อ ใส่แว่นก่อน นอนหลับฝันดีนะคะทุกคน สวัสดีค่ะ